ఏకాదశి ఉపవాసాన్ని చాలామంది ఆచరిస్తుంటారు. కర్మ సిద్ధాంతాన్ని ఆచరించే శైవులు, వైష్ణవులు భేదం లేకుండా ఆచరించే వ్రతాలలో ఏకాదశి వ్రతం ఒకటి. ప్రతి నెల వచ్చే 2 ఏకాదశులను వ్రతంలాగా ఆచరిస్తే మోక్షం తప్పనిసరిగా లభిస్తుందని పురాణాల్లో చెప్పబడింది. అంతేకాదు, ఈ వ్రతం ఆచరించిన వారికి సకల పాపాల నుంచి విముక్తి కలిగి ఆయురారోగ్యాలు లభిస్తాయి. మిగిలిన రోజులతో పోలిస్తే ఏకాదశి తిథిని ఉత్తమంగా భావిస్తారు. మనిషికి 5 కర్మేంద్రియాలు, 5 జ్ఞానేంద్రియాలు ఉంటాయి. మనసుతో కలిపితే అవి 11, అంటే ఏకాదశి ఇంద్రియాలు. దీన్ని ఆలంబనగా చేసుకునే ఏకాదశి తిథికి ప్రాధాన్యం ఏర్పడింది. ధనుర్మాసంలో పౌర్ణమికి ముందు వచ్చే ఏకాదశిని వైకుంఠ ఏకాదశి లేదా ముక్కోటి ఏకాదశిగా పిలుస్తారు. దీంతో పాటు ఆషాఢ మాసంలో శుక్లపక్షంలో వచ్చే ఏకాదశి తొలేకాదశిగా ప్రసిద్ధి పొందింది. ఈ 2 విష్ణు ఆరాధనకు పర్వదినాలు. ఇవి కాక ప్రతి నెల 2 పక్షాల్లో వచ్చే ఏకాదశి తిథులు 2 పర్వదినాలే. అంటే సంవత్సరానికి 24 ఏకాదశి తిథులు వస్తాయి. ఈరోజు మనం ఈ వీడియోలో 24 ఏకాదశుల తిథుల పేర్లు, ఈ ఏకాదశుల వల్ల కలిగే ఫలితాలు ఏంటో తెలుసుకుందాం. ప్రతి నెల పౌర్ణమికి ముందు వచ్చే ఏకాదశిని శుద్ధ ఏకాదశి అని, అమావాస్య ముందు వచ్చే ఏకాదశిని బహుళ ఏకాదశి అంటారు. చైత్ర శుద్ధ ఏకాదశి, దీనిని కామద ఏకాదశి అంటారు. ఇది పాపాలను హరిస్తుంది. ఈ ఏకాదశి వ్రతం ఆచరించడం వల్ల సకల దుఃఖాలు తొలగి సుఖ సంతోషాలు కలుగుతాయని పురాణాలు చెబుతున్నాయి. సంతానం కలగడానికి కూడా కామద ఏకాదశి వ్రతాన్ని ఆచరిస్తారు. చైత్ర బహుళ ఏకాదశి, దీనిని వరూధిని ఏకాదశి అంటారు. ఈ ఏకాదశి వామనవతారం ఎత్తిన విష్ణువుకు అంకితమైంది. వరూధిని అంటే రక్షింపబడింది అని అర్థం. ఈ ఏకాదశి వ్రతం చేసిన వారికి రక్షణ లభిస్తుంది, కీర్తి ప్రతిష్టలు పెరుగుతాయి. వైశాఖ శుద్ధ ఏకాదశి, దీనిని మోహిని ఏకాదశి అంటారు. వైశాఖ మాసం అంటేనే విష్ణుమూర్తికి ఇష్టమైన మాసం. అందులోనూ ఆయనకు ప్రతిరూపమైన మోహినీదేవి అవతరించిన సందర్భం కాబట్టి ఈ రోజున విష్ణుమూర్తిని ఆరాధిస్తే అనంతమైన పుణ్యం లభిస్తుందని ఆధ్యాత్మిక గ్రంథాలు చెబుతున్నాయి. ఈరోజు చేసే ఏకాదశి వ్రతం వలన మనకు ఆర్థికపరమైన ఇబ్బందులు, సకల బాధలు తొలగిపోతాయి. వైశాఖ బహుళ ఏకాదశి, దీనిని అపర ఏకాదశి అంటారు. అపర ఏకాదశికి రకరకాల పేర్లు ఉన్నాయి. జలకృత ఏకాదశి అని, అజల ఏకాదశి అని, భద్రకలి ఏకాదశి అని వివిధ రకాల పేర్లతో పిలుస్తారు. వేదాంతంలో పరం అంటే ఆధ్యాత్మికం అని, అపర అంటే లౌకికమైన అని అర్థం. అపర ఏకాదశి రోజున వామనవతారంలో ఉన్న విష్ణువును పూజిస్తారు. ఈ రోజున వామనవతారాన్ని ఎవరైతే ఆరాధిస్తారో వారు సర్వ పాపాల నుంచి విముక్తి పొందుతారు. జ్యేష్ఠ శుద్ధ ఏకాదశి, దీనిని నిర్జల ఏకాదశి అంటారు. పేరులోనే జలం సైతం తీసుకోకుండా సాగించే ఏకాదశి అని అర్థమవుతుంది. నిర్జల ఏకాదశి రోజు ఉపవాస సమయంలో కనీసం నీరు కూడా తాగరు. ఏకాదశి ఉపవాసం ముగిసిన అనంతరం నీరు తాగుతారు. దీనినే భీమ ఏకాదశి లేదా పాండవ ఏకాదశి అని కూడా అంటారు. ఏకాదశి పూజ బ్రహ్మముహూర్తంలో మొదలయ్యి అమృతకాలంలో ముగుస్తుంది. ఈ ఉపవాసాన్ని పాటించడం ద్వారా శ్రీహరి ఆశీర్వాదం లభించి జీవితంలోని అన్ని కష్టాలు తొలగిపోతాయి. జ్యేష్ఠ బహుళ ఏకాదశి, దీనినే యోగిని ఏకాదశి లేదా స్మార్త వైష్ణవ ఏకాదశి అని అంటారు. ఈ రోజున శ్రీమన్నారాయణ్ణి పూజిస్తూ ఏకాదశి వ్రతాన్ని ఆచరించడం వలన సమస్త పాపాలు, శాపాలు నశించి పుణ్యఫలాలు కలుగుతాయని అంటారు. ఆషాఢ శుద్ధ ఏకాదశి, దీనినే దేవసేని ఏకాదశి అని కూడా అంటారు. హైందవ సంస్కృతిలో తొలి ఏకాదశికి విశేష స్థానం ఉంది. దీన్ని శయన ఏకాదశి అని, హరివాసరం అని, పేలాల పండుగ అని కూడా పిలుస్తారు. ఈరోజే శ్రీ మహావిష్ణువు క్షీరసాగరంలో శేషతల్పం మీద శయనిస్తాడు. ఆషాఢ బహుళ ఏకాదశి, దీనిని కామిక ఏకాదశి అంటారు. ఈ ఏకాదశిని మహా ఏకాదశి అని, ప్రథమ ఏకాదశి నాడు అని కూడా అంటుంటారు. ఆషాఢ శుద్ధ ద్వాదశి నాడు చతుర్మాసం ప్రారంభిస్తారు. యతులకు, సన్యాసులకు ఇది ఎంతో పవిత్రమైంది. కామిక ఏకాదశి రోజున వ్రతాన్ని ఆచరిస్తే కోరిన కోరికలు నెరవేరుతాయి. శ్రావణ శుద్ధ ఏకాదశి, శ్రావణ మాసంలో వచ్చే శుక్లపక్ష ఏకాదశిని శ్రావణ పుత్రద ఏకాదశిగా పిలుస్తారు. ఈ రోజుకి లలిత ఏకాదశి, పవిత్రోపాన ఏకాదశి, పవిత్ర ఏకాదశి అనే పేర్లు కూడా ఉన్నాయి. పుత్ర సంతానం కావాలనుకునే దంపతులు ఇద్దరూ కలిసి ఈ పుత్రద ఏకాదశి వ్రతాన్ని ఆచరించాలి. శ్రావణ బహుళ ఏకాదశి, దీనిని ఆజ ఏకాదశి అంటారు. దీనినే ఇంద్ర ఏకాదశి అని కూడా పిలుస్తుంటారు. ఈ రోజున ఉపవాసం ఉండి శ్రీ మహావిష్ణువును భక్తి శ్రద్ధలతో పూజించి
ఆ స్వామిని స్మరిస్తూ జాగరణ చేయటం వల్ల కష్టాలు తీరిపోయి భోగభాగ్యాలు లభిస్తాయి. భాద్రపద శుద్ధ ఏకాదశి, దీనినే పరివర్తన ఏకాదశి అంటారు. ఆషాఢ శుద్ధ ఏకాదశి రోజున యోగ నిద్రలోకి జారుకున్న శ్రీ మహావిష్ణువు భాద్రపద శుద్ధ ఏకాదశి రోజున ఎడమ వైపు నుంచి కుడివైపుకి తిరుగుతాడు. ఇలా స్వామి ఒకవైపు నుంచి మరొక వైపుకు పరివర్తనం చెందే ఏకాదశి కనుక దీనిని పరివర్తన ఏకాదశి అని అంటారు. పరివర్తన ఏకాదశి రోజు వామన అవతారాన్ని పూజించడం వలన బ్రహ్మ విష్ణు మహేశ్వరులను సేవిస్తే కలిగే ఫలం లభిస్తుందని పురాణాలు చెబుతున్నాయి. భాద్రపద బహుళ ఏకాదశి, దీనిని ఇందిరా ఏకాదశి అంటారు. ఈ ఏకాదశి రోజు విష్ణుమూర్తికి ప్రీతిగా భక్తి శ్రద్ధలతో వ్రతం చేయటం వల్ల అశ్వమేధ యాగం చేసిన ఫలితం పొందుతారు. మరియు రౌరవాది నరకాల్లో పడి ఉన్న పితృదేవతలు నరకం నుంచి విడివడి శ్రీహరి అనుగ్రహం వలన ఉత్తమ లోకాలు పొందుతారని శ్రీకృష్ణ పరమాత్మ ధర్మరాజుకు బోధించారు. ఆశ్వీయుజ శుక్ల ఏకాదశి, దీనినే పాపంకుశ ఏకాదశి అంటారు. పాపంకుశ ఏకాదశి సమస్త పాపాలను పోగొడుతుంది. ఈ ఏకాదశి నాడు భగవంతుణ్ణి పద్మనాభుడు అనే పేరుతో పూజించాలి. ఈ ఏకాదశి వ్రతమును విష్ణువుకు ప్రీతిగా భక్తి శ్రద్ధలతో చేయటం వలన సర్వ పాపాల నుంచి విముక్తి పొందుతారు. ఆశ్వీయుజ బహుళ ఏకాదశి, దీనినే రమా ఏకాదశి అంటారు. లక్ష్మీదేవిని ప్రసన్నం చేసుకోవడానికి భక్తులు ఈ ఏకాదశి నాడు ఉపవాసం పాటిస్తారు. రమా ఏకాదశి రోజు ఉపవాసం పాటించే వారికి లక్ష్మీదేవి విష్ణువు యొక్క అనుగ్రహం లభిస్తుంది. కార్తీక శుద్ధ ఏకాదశి, దీనిని ప్రబోధిని ఏకాదశి అని కూడా అంటారు. కార్తీక శుద్ధ ఏకాదశిని ప్రబోధ ఏకాదశి, బృందావన ఏకాదశి, బోధన ఏకాదశి, దేవ ప్రబోధిని ఏకాదశి, ఉద్దాన ఏకాదశి అనే పేర్లతో పిలుస్తారు. తొలి ఏకాదశి రోజున పాలకడల్లో శయనించిన శ్రీ మహావిష్ణువు ఈ ఏకాదశి రోజునే యోగ నిద్ర నుంచి మేల్కొనే రోజు కాబట్టి ఇది ఉద్దాన ఏకాదశి అయింది. దీనిని హరిబోధిని ఏకాదశి అని కూడా పిలుస్తారు. కార్తీక బహుళ ఏకాదశి, దీనిని ఉత్పత్తి ఏకాదశి అంటారు. ఈ తిథి నాడు ఏకాదశి దేవి ఉత్పత్తి పొందింది కాబట్టి ఈ ఏకాదశికి ఆ పేరు వచ్చింది. కార్తీక బహుళ ఏకాదశి నాడు ఏకాదశి దేవి మురాసురుని సంహరించింది. ఈ క్రమంలోనే విష్ణువు ఆమెకు 3 వరాలు ఇచ్చాడు. ఈ రోజు ఆచరించే వ్రతం 5 రోజుల పాటు ఉంటుంది. అలాగే ఈనాడు కామధేను వ్రతం కూడా ఆచరిస్తారు. మార్గశిర శుద్ధ ఏకాదశి, దీనిని మోక్షద ఏకాదశి అనే పేరుతో కూడా పిలుస్తారు. ఈనాడు తులసీ దళాలతో దామోదరుణ్ణి పూజిస్తే సకల పాపాలు తొలగిపోతాయి. ఈ వ్రతంతో అధోగతిని పొందిన పితృదేవతలు పుణ్యలోకాలను పొందుతారు. మార్గశిర బహుళ ఏకాదశి, దీనిని విమల ఏకాదశి అంటారు. మార్గశిర బహుళ ఏకాదశిని సఫల ఏకాదశి అంటారు. వైతరిణి, ధనద, సర్వకామ తదితర వ్రతాలు ఈరోజు ఆచరిస్తారని చతుర్వర్గ చింతామణి చెబుతోంది. లుంపకుడు అనేవాడు మహిష్మంతుని కుమారుడు. అతను దేశం నుంచి బహిష్కరణకు గురైనాడు. దేశాలు పట్టి తిరుగుతుండగా ఒక ఏకాదశి నాడు తినటానికి ఏమీ దొరకలేదు. దీంతో అతను బలవంతాన ఉపవాసం ఉండాల్సి వచ్చింది. అజ్ఞాతంగానే అతను ఏకాదశి నాడు ఉపవాసం ఉన్నాడు. అయినా ఆ వ్రతం యొక్క ఫలాన్ని అతను పొందాడు. కాబట్టే ఈ ఏకాదశికి సఫల ఏకాదశి అనే పేరు వచ్చింది. పుష్యశుద్ధ ఏకాదశి, దీనినే వైకుంఠ ఏకాదశి అంటారు. సూర్యుడు దక్షిణాయనం నుండి ఉత్తరాయణంలోనికి ప్రవేశించడానికి ముందు వచ్చే ఏకాదశి ఇది. ఈ రోజున ఉపవాసం ఉండి విష్ణుమూర్తిని ఉత్తర ద్వారం నుంచి దర్శించుకుంటే సమస్త కోరికలు తీరుతాయి. పుష్య బహుళ ఏకాదశి, దీనిని షట్తిలా ఏకాదశి అని కూడా అంటారు. షట్తిలా ఏకాదశికి ఒక ప్రత్యేకత ఉంది. ఈరోజు తిలలతో అంటే నువ్వులతో 6 విశిష్ట కార్యక్రమాలు నిర్వహించడం శ్రేయస్కరమని గురువులు చెప్తున్నారు. పితృదేవతలకు ఈరోజు అత్యంత ప్రీతికరం. ఈ రోజున వారికి తర్పణాలు వదలడం ఆచారంగా వస్తుంది. ఈ ఏకాదశిని ఇంద్ర ఏకాదశి అని కూడా పిలుస్తూ ఉంటారు. మాఘశుద్ధ ఏకాదశి, దీనినే కామద ఏకాదశి, జయ ఏకాదశి అని కూడా అంటారు. మాఘమాసంలో వచ్చే ఏకాదశిని భీష్మ ఏకాదశి అని అంటారు. భీష్ముడు ఉత్తరాయణ పుణ్యకాలమైన భాగవతంలో శుద్ధ అష్టమి నాడు అంపశయ్యపై నుండి శ్రీకృష్ణ పరమాత్మలో లీనమై తరించాడు. భీష్ముడు కురుక్షేత్రంలో తనువు చాలించే సమయంలో ధర్మరాజుకి విష్ణు సహస్రనామాన్ని బోధించిన పరమ పవిత్రమైన తిథి ఈ ఏకాదశి. భీష్మ ఏకాదశి రోజున భీష్ములకు తర్పణం చేసి శ్రీ మహావిష్ణువుని పూజించిన వారికి స్వర్గప్రాప్తి కలుగుతుందని అంటారు. భీష్మ ఏకాదశిని జయ ఏకాదశి అని కూడా అంటారు. ఎందుకంటే
ఈరోజు ఏ కార్యాన్ని తలపెట్టినా అది ఖచ్చితంగా విజయవంతం అవుతుంది. ఇంద్రుడు ఈరోజు రాక్షసులపై యుద్ధానికి వెళ్ళి పరమాత్మ కృపతో విజయాన్ని పొందాడు కాబట్టి దీన్ని జయ ఏకాదశి అని కూడా అంటారు. మాఘ బహుళ ఏకాదశి, దీనిని విజయ ఏకాదశి అంటారు. పాల్గొన మాసానికి చెందిన కృష్ణపక్షానికి చెందిన ఏకాదశిని విజయ ఏకాదశి అంటారు. ఈ రోజున విష్ణువును ఆరాధిస్తే కోరికలన్నీ నెరవేరుతాయని అంటారు. ఈనాడే రాముడు లంక మీదకు దండెత్తి వెళ్ళటానికి గాను సేతువు నిర్మించడాన్ని విజయవంతంగా పూర్తి చేశాడని అంటారు. పాల్గొన శుద్ధ ఏకాదశి, దీనిని ఆమలకి ఏకాదశి అంటారు. ఆమలకి అంటే ఉసిరి. ఉసిరితో ముడిపడిన పర్వాలు పాల్గొన మాసంలో 2 ఉండగా, 1 ఈ ఏకాదశి నాడు ఉసిరి చెట్టు కింద ఏకాదశి వ్రతాన్ని ఆచరించడం, 2 పాల్గొన శుక్ల ద్వాదశి నాడు ఆమలకి వ్రతం ఆచరించడం. ఈ 2 వ్రతాలను బట్టి ఉసిరికున్న ప్రాధాన్యాన్ని అర్థం చేసుకోవచ్చు. ఉసిరి చెట్టు జనార్దన స్వరూపమని భావిస్తారు. పాల్గొన బహుళ ఏకాదశి, దీనినే సౌమ్య ఏకాదశి అని కూడా అంటారు. దీనినే పాపనాశని ఏకాదశి అని కూడా అంటారు. అంటే పాపాలను తొలగించే ఏకాదశి అని అర్థం. ఈ ఏకాదశి వ్రతాన్ని ఆచరించడం వలన సమస్త పాపాలు తొలగిపోతాయని పురాణాలు చెప్తున్నాయి. పూర్వం ఒక మహర్షి కారణంగా శాపానికి గురైన మంజుఘోష అనే అప్సరస పాప విమోచన ఏకాదశి వ్రతాన్ని ఆచరించి ఆ శాపం బారి నుంచి విముక్తి పొందింది. అధిక మాసం శుద్ధ ఏకాదశి. అధిక మాసం అనేది ప్రతి 3 సంవత్సరాలకు ఒకసారి వచ్చే ఒక అదనపు చంద్ర నెల. దీనినే పద్మిని ఏకాదశి లేదా కమలా ఏకాదశి అని కూడా అంటారు. ఈ రోజున ఉపవాసం ఉండేవారికి శుభాలు కలిగి కీర్తి ప్రతిష్టలు కలుగుతాయి, మోక్షం లభిస్తుంది. పూర్వం పద్మిని అనే రాణికి సంతానం లేకపోవడంతో ఈ రోజున ఉపవాసం ఉండడం వల్ల ఆమెకు పుత్ర సంతానం పొందగలిగిందని పురాణాలు చెప్తున్నాయి. అధిక మాసం బహుళ ఏకాదశి, దీనిని పరమ ఏకాదశి అని కూడా అంటారు. పరమ ఏకాదశిని ఆశాధిక మాస ఏకాదశి అని కూడా పిలుస్తారు. ఈ నెల చాలా పవిత్రమైంది మరియు విష్ణువుకు అంకితం చేయబడింది కాబట్టి పరమ ఏకాదశిని పురుషోత్తం కమల ఏకాదశి అని కూడా పిలుస్తారు. ఈ ఏకాదశి వ్రతాన్ని పాటించడం వల్ల మంచి అభివృద్ధి మరియు జీవితకాలంలో చేసిన అన్ని పాపాలు తొలగిపోతాయి. ఈ 26 ఏకాదశి తిథులు చాలా పవిత్రమైన పర్వదినాలు. కనీసం ఏ ఒక్క ఏకాదశి రోజైనా సరే ఉపవాసం ఉండి వ్రతం చేస్తే మనం కోరిన కోరికలన్నీ తీరుతాయి. ఈ 26 ఏకాదశుల వ్రత కథలు అంటే ప్రతి ఒక్క కథ రాబోయే వీడియోల్లో చేస్తాము. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మా లేటెస్ట్ వీడియోస్ కోసం బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ.